If a word could be used to describe a person, most people would probably pick wisdom for King Sejong the Great and courage for Admiral Lee Sun-shin. Let's take a closer look at the two inspiring leaders of their time. The treasures of the literary and martial arts worlds of the past, namely King Sejong the Great's Hunminjeongeum Haerae and Admiral Lee Sun-shin's Nanjung-ilgi, are on display alongside each other for the first time at the DDP Museum in Seoul. 우리는 생생하게 우리 시대를 살고 있지만 이 시대 우리가 살고 있는 의미를 몰라요. 우리를 아는 사람은 우리보다 한 500년 후 사람들, 후손들이랄 거란 말이에요. 그래서 세종 시대와 이순신 시대의 의미를 알지만 그 생생함을 구해주고 싶은 무언가가 필요했거든요. 그래서 현대 작가들이 오마주를 해서 그들을 경탄해내는 어떤 작품들을 만들어주길 바랬어요. On one side of the wall, there is an enlarged copy of the Haerae edition of Hunminjeongeum, containing explanations and examples of proper sounds to instruct people. Contemporary artist Kim Gira highlighted the beauty of old Hangul by listing a couple of consonants and vowels on an LED panel. 아름다움이라는 것이 자기가 가져갈 수 있는 만큼이라고 하는 형태거든요. 그러니까 굉장히 추상적인 형태인데 그 추상적인 형태가 어떤 구체적인 구상적인 형태보다 더 큰 범위로 다가왔다라고 하는 거에 매력이 있었습니다. 아름다움이라고 하는 형태는 인간의 어떤 감정의 형태에 붉은색을 썼고 음과 양이라고 하는 형태는 달과 해라고 하는 형태의 원으로 표현을 했어요. 그래서 기호적으로는 하늘, 땅, 사람 그리고 아름다움, 음과 양이라고 하는 형태고 전체적인 어떤 주제에서는 창조의 원리나 어떤 우주의 원리나 혹은 개념적인 측면에서 아름다움이라고 하는 형태를 기본으로 제작되었다고 해도 과언은 아닙니다. Sejong당의 창제의 원리들을 보면 저런 초성 문자들이 굉장히 재밌는 그 형태의 이야기들을 가늠할 수 있는 형태로 바뀌는 거죠. 그러니까 보일 때는 그냥 저게 뭐야 라고 보일 수 있겠지만 저것들을 분석해 보면 또 표상 문자처럼 표의문자처럼 다른 형식으로 계속 변할 수 있다는 것이죠. 그래서 스스로 조합하고 스스로 창제할 수 있는 어떤 가늠을 보여주는 거 그게 어떤 현대미술에서도 가장 중요한 문을 열어서 다른 형태를 또 다른 답들을 찾아내는 어떤 그 방식을 택했다는 것에 있고요. The kinetic art that makes us believe that we are in a mysterious fairy tale land is a work by installation artist Vaki. By adding vivid colors to Hangul and arranging them in the most original way, Vaki created an artwork that seems out of this world. 알파벳은 모든 글자가 이렇게 만나면서 계속 나열이 되거든요. 근데 한글은 자음과 모음이 만나면서 새로운 음이 음가가 지속적으로 형성되거든요. 끝나지 않고 순환하면서 만들어지는 그 우주관을 닮았다고 해가지고 그림이 이렇게 계속 돌아가는 거고 있습니다. Admiral Lee Sun-shin was a legendary naval commander, famed for his successive victories against the Japanese Navy.
His remarkable and visionary leadership that turned crises into opportunities still rings true today. 나의 존재를 모르기에 너희가 느끼는 공포감 내 AKA 는 닌자 undercover camouflage underground 날 뭐라고 부르던 간에 너는 거의 없지 나에 대한 정보가 JAMEZ 이제 알아두세요 장제록 reinterpreted 정외기공 도권 A painting of Admiral Yi's battles by a Ming army artist by adding a modern touch 원작 같은 경우에는 한지의 채색으로 된 작품입니다. 근데 저는 이 작품을 보고선 좀 차별화를 두기 위해서 저만의 스타일로 좀 픽셀화된 산수화로 표현을 한 것이고요. 해전의 그런 느낌을 좀 더 생생하게 주기 위해서 사운드를 그 바다의 그 파도 소리와 같은 사운드를 같이 배치를 했고요. 캔버스 위에 한지를 붙이고 한지 위에 먹과 아크릴을 사용해서 평면으로 그림을 그린 것입니다. 네 가지 에피소드가 있습니다. 원본과 같이 그 시간대별로 돌아가게 되어 있는데요. 오른쪽 같은 경우에는 그 정유재란의 마지막 전투인 순천 외성 전투가 표현이 되어 있고요. 가운데 같은 경우에는 이순신 장군의 노량해전 여기서 돌아가시게 됐죠. 전쟁을 하고 왜군이 패배를 하고 난 다음에 매척이 다시 돌아가게 됩니다. 그때 마지막으로 치른 남해도 소탕작전입니다. 이쪽 같은 경우에는 이제 그 조선과 명이 그 전쟁의 승전보를 궁에 가가지고 알리는 그런 모습을 표현한 것이고요. A bright, shiny moonlight shines upon the world. Heritage is the legacy passed down from our great ancestors that guides and illuminates us like a ray of lights. 세종대왕이나 이순신한테 배울 수 있는 거는 바로 사랑하는 마음, 전체 우리 구성원 사람들을 다 생각하는 어떤 배려심 그런 교육이 우리가 지난 100년 동안 잊고 있었던 거 아닌가 싶어요. 세종대왕의 어떤 뜻과 이순신이 남겼던 글들을 읽어보면서 그 다시 우리 가지고 있었던 큰 자산을 우리가 다시 기억해서 상기해내서 살아가는 용기를 얻어냈으면 좋겠다라는 게 저희들의 생각입니다. A closer look at outstanding achievements of heroes of the past gives us an invaluable opportunity to ponder about who we are and where our lives are headed. That is why we need to seek insights from our foresighted ancestors. There's something that can shape up your ordinary life in less than a second. Interested? Let's deep dive into a work of art on top of our head. Fashion and beauty stalls at a bazaar, one brand instantly grabs the visitor's attention. I think that the beautiful thing is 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 that the beautiful thing 잘 산 것 같아요. Designer Park Yoon of Q Millinery is an up-and-coming artist whose unique and original products took hat lovers by storm. 저 같은 경우는 머리에 얹을 수 있는 모든 것들은 모자가 된다고 생각을 하고 작업을 하고 있거든요. 그래서 일상생활에 재미를 줄 수 있는 그런 어떤 오브젝트를 만든다는 생각으로 모자를 디자인하고 있습니다. What is striking about Park's hats and headwears
is that their artistic designs place a greater emphasis on aesthetic than functional values. After one of Pag's hats made its appearance on a music video at a Style Awards ceremony last year, she became the talk of the town. A wire headpiece that resembles kad, or the traditional Korean hat, was a fresh shock to the fashion industry. 제가 가장 좋아하는 작업 중에 하나는 이런 식으로 와이어로만 된 헤드피스들 만드는 거를 굉장히 좋아해요. 조형적이기도 하고, 다음에 형태가 있는 것 같으면서도 없는 것 같기도 하고, 그래서 각 같은 경우에는 어떻게 보면 투명해서 비치기도 하고 그러면서 형태가 서 있잖아요. 그런 게 와이어랑 잘 어울린다고 생각을 해서 제작을 하게 됐습니다. Studying fine arts in London helped Park to express her artistic genius who use headwares as her canvas. 아무래도 대량 생산에서 공장에서 나오는 모자들보다는 어떻게 보면 약간은 완벽하지는 않지만 손맛이 느껴지는 그런 것들이 저만의 특징이라고 생각을 하거든요. 끝이 약간 뭐 끝이 깨끗하게 떨어지지 않고 울퉁불퉁하다든지 만든 사람이 만들 때 그 과정도 보여줄 수 있고 그다음에 쓰는 사람들도 비슷한 제품들은 있어도 똑같은 제품들은 나오지 않으니까 저는 개인적으로는 좋아하는 측면 중에 하나입니다. From choosing materials to making forms to creating designs, everything is done manually to produce one-of-a-kind hats. SS 컬렉션 같은 경우에는 조금 더 대중성을 고려한 그런 라인을 만들었거든요. 색깔 있는 리본들을 더 많이 배치를 해서요. 그런 여름에 좀 화려한 컬러감으로 쓰시는 분들이 기분 전환하실 수 있게끔 고려해서 만들었고요. 보시다시피 이렇게 소재 자체가 자연 소재고 통풍이 잘 되는 소재들로 구성이 되어 있어요. 그래서 굉장히 가볍고 여름에 휴가지나 아니면 일상생활에서도 기분 전환용으로 쓰실 수 있는 그런 라인을 만들었습니다. A lot of her hats have holes or slits in their brim. The sunshine coming through the slit creates intriguing shadow patterns. 제가 평소에 좋아하던 이탈리아 페인터인 루시아 폰타나 작업에서 영감을 받아서 그런 캔버스에 뭐 칼집이 하나 두 개 정도 나 있는 그런 디테일들을 모자에 그대로 옮겨보고 싶었거든요. 처음에는 그 디테일만 좋아서 작업을 했는데 그 뚫린 자국대로 해서 사람 얼굴이나 이런 몸에 맺혀지는 그림자들이 다르게 나타나더라고요. 그래서 그런 게 너무 재밌어서 그 이후로는 이제 챙 부분에 뭐 뚫는다든지 찢는다든지 그런 디테일들을 많이 사용을 하는 편이에요. In the 2017 Fall-Winter collection, Park introduced a hat with a humorous and witty design. 힐 디자인 같은 경우에는 제가 그냥 깔끔하게 뚝 떨어지는 그런 조형적인 디자인도 좋아하긴 하는데 또 한편으로는 되게 아기자기하면서 여성스러운 것들을 좋아하기도 해요. 그래서 그거 두 개를 섞어놓은 그런 디자인이거든요. 그래서 이거 같은 경우에는 남자분이 쓰셔도 되고 여자분이 쓰셔도 되고 썼을 때는 사실 이렇게 머리에 얹어서 쓰시면 그렇게 하트 같지는 않아요. 챙이 작은 모자 같은데 뭐 이런 식으로 뒤에서 보시면 완벽한 하트 모양이 이렇게 보이는 디자인입니다. The heart hats have a natural smooth cut with a perfect color combination for easy mix and match. By bringing arts and fashion together, Park comes up with extraordinary and sensational designs for her hats. One might wonder what a good design is to her. 모자 자체가 어떠한
고유한 아이덴티티를 가지고 있고 또 그게 쓰는 사람의 그런 아이덴티티라든지 성격을 잘 반영해줄 수 있는 모자가 좋은 모자라고 생각을 하고요. 가장 중요한 애티튜드 중에 하나는 자신감을 가지고 쓰시는 게 가장 중요하다고 생각을 하거든요. 그래서 모자 쓰셨을 때 아 이게 너무 튀지 않을까, 남들이 쳐다보지 않을까 이렇게 생각 안 하시고 편안하게 쓰시면은 그게 저는 가장 모자를 잘 쓰는 방법 중에 하나라고 생각합니다. By walking on a tightrope between artistry and functionality, PAG introduces unique and special headwears that stand out among the crowd. Let's all keep our fingers crossed for her next fascinating and intriguing products. In the time of turmoil, the musical The Secret Envoy and the lives of three secret emissaries to The Hague hang in the balance as they fight for the independence of their country. How would their fates turn out in the time of turmoil? The musical The Secret Envoy tells us more. In 1895, a gang of Japanese assassins infiltrates the Gyeongbokgung Palace. Lisa 숨겨진 뜻은 지금으로부터 딱 110년 전인 1907년에 고정이 헤이그에서 열린 만국 평화회의에 특사들을 파견하는데 그 3위의 특사 이상설, 이준, 이휘정의 삶을 그린 이야기입니다. 그 당시에 이 3일의 밀사가 꾸려지는 과정이 너무 절박하고 정말 어이없는 첩보 작전 같습니다. 일본의 철저한 감시 속에서 이루어졌어요. 그래서 이런 이야기를 좀 무대에 올려야 되겠다, 좀 알려야 되겠다. 그래서 이 작품을 시작을 했거든요. 미쳤구나. 너희들 모두가 미쳤구나. 전하, 조선의 외교권을 대일본 제국에 맡기겠다는 조약을 윤허하여 주시옵소서. 국민이라는 칭호가 바뀌지 않았고 제국이라는 명칭도 그대로 아직도 안녕함 대하의 확실도 전화합니다. 작곡가 입장에서 그 시대를 잘 조명할 것인가, 그리고 두 번째는 그 시대의 시대 정신을 잘 표현할 것인가, 이 두 가지 고민을 갖게 되는데 저는 이번에 후자였던 것 같아요. 그래서 시대의 정신을 표현할 수 있는 여러 가지 장르라든가 화성이라든가 리듬이라든가 이런 것들을 만들기 위해서 노력했습니다. 조선의 안과 밖에 있는 이준, 이상설, 이휘종에 대해 명한다. 내 목소리를 들어라. 이상설을 정사, 이준을 부사, 이휘종을 참성원으로 헤이그에 특사로 보낸다. 이제 고종이 세 명을 특사로 헤이그에 보내겠다. 제 개인적인 생각으로는요, 저희 작품에서 굉장히 중요하고 헤이그 특사 3인방이 어쨌든 시작되는 일이니까요, 그때가. 아버지를 따라 전 세계를 돌며 영, 프랑스, 러시아로 7개 국어에 능통한 유일한 조선인이지요. 유일한 조선인이라는 말은 빼주시죠. 저는 조선인이 아닙니다. 그만! 그 무례함은 대체 어디서 배웠느냐? 네 놈의 능력이 네 놈 혼자 저절로 만들어진 거라 생각하니? 우리의 운명은 나라의 운명과 뗄래야 뗄 수가 없다. 우리도 이제는 지겹네. 그래서 우리한테는 자네가 간절하다네. 우리가 갖지 못한 재능을 갖춘 젊은이가 왜 그럴까? 우리나라는 어린 마음에 그런 생각만 갖고 있다가 이제
이상설 선생님과 이준 선생님 만나면서 몰랐던 이제 선생님들이 그럴 수밖에 없었던 이유를 알게 되면서 그래 내가 해보자 이러면서 조금 이렇게 마인드도 바뀌고 독립운동가로 활동해야겠다는 결정적인 계기가 되지 않았을까 싶습니다. 좋습니다. 함께 가겠습니다. 말세! 고맙네! 정말 고맙네! 위종아 고맙구나. 전 세계 지도자들 앞에서 조선의 특사! 너의 당당함을 보여다. The envoys arrived in the International Peace Conference in The Hague, only to be denied entry despite their desperate appeals. Gojong Hwangje 특명을 받고 또 우리나라가 일본의 억압에 의해서 강제로 나라를 빼앗김을 호소하러 가라는 그런 특명을 받죠. 그 역할을 수행함에 있어서 일본의 어떤 방해, 억압 이런 속에서도 끝까지 그 임무를 수행합니다. 조선, 거기가 나라인가? 어디에 있는 나라지? 이제 정인에게 짓거리지 마라. 네가 부인인가? 우리의 나라인가? 중간탈이 아닌 평화를 선택했다는 이유. 나라 지급도 못 받고 운반 거지처럼 만들고 우리가 부인인가? 회의장 안에 약속은 들어라. 이제 펜을 버리고 중간탈을 찔러라. 파견된 이상설에게 사형을 이준과 이휘종에게 종신형을 부여한다. 진격 도중에 이휘종 decides to join the independence army. 일본군이 처음 넘어 있는데 같은 러시아 군대끼리 정보에 의하면 조선도 두 세력으로 나뉘고 있대. 왜 우리는 늘 이렇게 갈라지는 걸까? 왜 우리나라는 늘 이렇게 갈라지는 걸까? 이 조그만 나라가 왜? 지금 상황도 아직 해결되지 못한 부분이기 때문에 연결이 되면서 지금 현 시대와 지금 옛날 시대 연결하고 있지만 그게 아직까지도 있다는 거에 가장 입이 가장 잘 되고 제 마음을 일으켰기 때문에 그 대사가 가장 심금을 울렸던 것 같습니다. In the end, Lee Wi-jong meets his death in a place far away from home. 저 반짝인 것이 무엇일까? 반짝이는 눈바귀에 뿌려진 피.